次の質問に韓国語で答えてみてください。어떻게 출근하세요? じゃあ、次の質問にはどう答えますか？휴일은 어떻게 보내세요? 어떻게 출근하세요? 출근하다, 出勤する。いつも毎日どうやって出勤していますか？휴일은 어떻게 보내세요? 보내다, 過ごす。休日はどんな風に過ごしていますか？皆さん、このように質問されたらどう答えますか？もしかして、차로 가요? 지하철로 가요? 드라마를 봐요? ですか？こんなに韓国語を勉強しているのに、いつも同じ言葉、同じ表現ばっかりだと面白くないですよね。そして質問に答えるだけでは会話は広がりません。今回は会話でよく使う5つのパターンを用意したので、一緒に会話のバリエーションを増やしていきましょう。そして今回のフレーズをまとめた資料は LINE を登録してくれた方にプレゼントしています。資料が欲しいという方は LINE で会話と送ってください。リンクは概要欄に載せておきます。여러분 준비되셨나요? 그럼 바로 시작할게요. では次の5つのパターンを見てみましょう。私は普段평소에よく자주ほとんど毎日거의 매일何々します。なぜなら왜냐하면何々だからです。何々거든요。거든요は何々なんですよ、なんですよねという意味で、会話で理由を説明するときによく使う表現です。で、何々する時もある、することもある。何々을 때도 있다。何々する時もあるんですけど、을 때도 있는데、でも、くれど、何々です。時間があるときは、時間があったら、시간이 있으면何々したりもします。何々기도해요。何々したいときは、何々고 싶을 때는早く、일찍何々します。私は普段、저는 보통、보통っていうのはいつも、普段という意味になります。そうやって、그렇게何々しています。のようなパターンです。では、3つのシチュエーション別に、この5つのパターンを使って例文を紹介します。シチュエーション1です。어떻게 출근하세요? どうやって出勤しているのかと聞かれたときです。저는 평소에 지하철로 출근해요. 왜냐하면 그게 제일 빠르거든요. 저는 평소에, 普段、激音です。激音は声を高くして息を出して発音するのがポイントです。평소에 지하철로、지하철でも전철でも同じ意味です。지하철로もしくは전철로 출근해요. 왜냐하면、なぜなら、그게、그것이の縮約形です。それが、その方が제일 빠르거든요。一番早いからです。パはノーンですね。パではなく、唇に力を入れてゆっくりと音だけ出していく感じです。빠르거든요。거든요の最後のよは뇨と発音します。가끔 버스를 탈 때도 있는데 그래도 보통은 지하철을 타요. 가끔, 時々。끔の받침、ミンパッチムは唇をしっかりと閉じて가끔と発音します。버스를 탈 때도 있는데、バスに乗る時もあるんですけど、있는데の発音ですが、いのこのパッチムですね、シオが2個ある3シオの次にニウンが来るときは、この3シオ、パッチムがニウンに変わります。なので、下を歯の裏に強く当てて発音します。있는데ではなく、있는데、그래도でも、보통은 지하철을 타요。電車に乗ります。시간이 있으면 중간에 편의점에 들르기도 해요. 時間があったら、時間があるときは、중간에、途中で、편의점の真ん中の의は
いと発音します。ここも편激音なので声を高くして편의점에 들르기도 해요. 들르다はどこどこに寄るですね。寄ったりもします。들르リ을リ을のところです。들르기도ではなく들で下を上顎に強く押し付けて들르기도 해요. 지하철에서 앉아서 가고 싶을 때는 아침 일찍 나가요. 지하철에서 電車で 앉아서 가다, 座っていく 앉아서 가고 싶을 때는 座って行きたいときは 싶을 때는 の 싶을 連音化で 싶을 になります。で、풀も激音なのでここ息を出して発音します。싶을, 싶을が多いですが、뿔ではなく풀, 싶을 때는の方が自然です。朝早く出ます。아침 일찍 나가요. 저는 보통 그렇게 출근해요. 私はいつもそうやって出勤しています。그렇게ここも激音化でけ息を出してけと発音します。그렇게ではなく그렇게 출근해요. ではまとめて読んでみます。저는 평소에 지하철로 출근해요. 왜냐하면 그게 제일 빠르거든요. 가끔 버스를 탈 때도 있는데 그래도 보통은 지하철을 타요. 시간이 있으면 중간에 편의점에 들르기도 해요. 지하철에서 앉아서 가고 싶을 때는 아침 일찍 나가요. 저는 보통 그렇게 출근해요. 今度は皆さんが日本語の文を見て韓国語に訳して声に出してみてください。私は普段電車で出勤しています。なぜならそれが一番早いからです。저는 평소에 지하철로 출근해요. 왜냐하면 그게 제일 빠르거든요. 時々バスに乗る時もあるけど、でもいつもは電車に乗ります。가끔 버스를 탈 때도 있는데 그래도 보통은 지하철을 타요. 時間があるときは途中でコンビニに寄ったりもします。시간이 있으면 중간에 편의점에 들르기도 해요. 電車で座って行きたいときは朝早く出ます。지하철에서 앉아서 가고 싶을 때는 아침 일찍 나가요. 私は普段そうやって出勤しています。저는 보통 그렇게 출근해요. 시츄에이션 2です。휴일은 어떻게 보내세요? 休日はどんな風に過ごしているのかと聞かれた時です。저는 휴일에는 카페에 자주 가요. 왜냐하면 커피를 진짜 좋아하거든요. 저는 휴일, 휴일, 휴일에는 카페에 자주, よく、しょっちゅう、頻繁にという意味です。자주 가요. よく行きます。왜냐하면 커피를 진짜 좋아하거든요. コーヒーが大好きだからです。という意味です。커피の発音ですが、まずコ、激音ですね。息を出してコ、そしてコではなく唇に力を入れないでです。で、顎を少し下げてコで、後ろの P は激音なので息を出して P です。커피 Bではなく커피。 집에서 쉴 때도 있는데 그래도 커피를 마시러 갈 때가 많아요. 집에서家で 쉬다, 休む、쉬、二重母音 위 です。この口を前に突き出してこの状態でいと音を出します。쉬、쉴 때도 있는데休む時もあるんですけど、でも그래도 커피를 마시러 가다、コーヒーを飲みに行く、을 때가 많아요、することが多い、コーヒーを飲みに行くことが多いです。
마시러 갈 때가 많아요. 시간이 있으면 미술관에 가기도 해요. 미술관, 美術館です。まず真ん中のすの母音はうなので、口を前にぐーっと突き出してすです。ミスルではなくミスル。관에は連音化させて관에と発音します。美術館に行ったりもします。가기도 해요. 푹 쉬고 싶을 때는 집에서 맛있는 걸 먹으면서 드라마를 봐요. 푹 쉬다, ゆっくり休む、ゆっくりするという意味です。푹 쉬고 싶을 때는休みたいときは家で맛있는 거というと美味しいものという意味です。있는のところ、三子音の後に二音が来るときはこのパッチム、子が2個あるこのパッチムは二音に変わります。なので下を歯の裏に強く当てて発音します。마시는ではなく맛있는になります。맛있는 것을の縮約形걸です。美味しいものを食べながら먹으면서 드라마를 봐요. 드라마を見ます。저는 보통 그렇게 휴일을 보내요. 私は普段そうやって休日を過ごしていますという意味になります。ではまとめて読んでみます。저는 휴일에는 카페에 자주 가요. 왜냐하면 커피를 진짜 좋아하거든요. 집에서 쉴 때도 있는데 그래도 커피를 마시러 갈 때가 많아요. 시간이 있으면 미술관에 가기도 해요. 푹 쉬고 싶을 때는 집에서 맛있는 걸 먹으면서 드라마를 봐요. 저는 보통 그렇게 휴일을 보내요. じゃあ今度は皆さんが日本語の文を見て韓国語に訳してみてください。私は休日はカフェによく行きます。なぜならコーヒーが大好きだからです。저는 휴일에는 카페에 자주 가요. 왜냐하면 커피를 진짜 좋아하거든요. 家で休む時もあるけど、でもコーヒーを飲みに行くことが多いです。집에서 쉴 때도 있는데 그래도 커피를 마시러 갈 때가 많아요. 時間があるときは美術館に行ったりもします。시간이 있으면 미술관에 가기도 해요. ゆっくりしたいときは家で美味しいものを食べながらドラマを見ます。푹 쉬고 싶을 때는 집에서 맛있는 걸 먹으면서 드라마를 봐요. 私は普段そうやって休日を過ごしています。저는 보통 그렇게 휴일을 보내요. 시츄에이션 3です。식사는 어떻게 해결하세요? 毎日のご飯をどうしているのかと聞かれた時です。저는 거의 매일 요리해요. 왜냐하면 요리하는 걸 좋아하거든요. 거의 매일, ほとんど毎日という意味です。거의ではなく이と発音します。요리해요. 料理します。왜냐하면 요리하는 걸 것을の縮約形です。요리하는 걸 좋아하거든요. 好きだからです。귀찮을 때도 있는데 그래도 보통 집에서 먹어요. 귀찮다, めんどくさい。귀찮을 때도 있다, めんどくさい時もある。귀 20母音、ウィです。口を前にぐっと突き出して、この状態からいいと音を出していきます。귀、찬、激音なので意識して息を出して発音します。귀짠ではなく귀찬、찬。귀찮을 때도 있는데, でも그래도 보통、통、ここも息出して통です。보통 집에서 먹어요. 家で食べます。시간이 있으면、時間があったら、時間があるときは새로운 요리、新しい料理です。새로운、パッチムの次、よが来て、N、ニウンが転化されて、새로운 요리と発音します。の後、にょ。
下を歯の裏に強く当てて뇨です。새로운 요리를 만들어 보다, 作ってみる。보다, 何々してみる。만들어 보다, 만들어 보기도 해요. 作ってみたりもします。특별한 요리를 먹고 싶을 때는 배달을 시켜요. 특별하다, 特別だという意味で、특별한 요리というと特別な料理。要はいつもと違う料理という意味になります。특の後、별はnoonに変わります。특별、そして母音여を意識して、별ではなく、ポカンと開けて별です。특별。そしてさっきの새로운 요리と同じく、특별한 요리になります。특별한 요리를 먹고 싶을 때는 배달을 시켜요. 내마에요頼みます. 배달을 시키다, 내마에요頼む. 저는 보통 그렇게 식사를 해결해요. 식사를 해결하다, 食事を済ませるという意味ですね。何か今日何食べるかを決めたりとか、食べるという意味です。要は해결は解決の漢字語になります。식사를 해결하다、よく使う表現です。はい、ではまとめて読んでみます。저는 거의 매일 요리해요. 왜냐하면 요리하는 걸 좋아하거든요. 귀찮을 때도 있는데 그래도 보통 집에서 먹어요. 시간이 있으면 새로운 요리를 만들어 보기도 해요. 특별한 요리를 먹고 싶을 때는 배달을 시켜요. 저는 보통 그렇게 식사를 해결해요. 今度は日本語の文を見て韓国語に変えてみてください。私はほとんど毎日料理します。なぜなら料理するのが好きだからです。저는 거의 매일 요리해요. 왜냐하면 요리하는 걸 좋아하거든요. めんどくさい時もあるんですけど、でもいつも家で食べます。귀찮을 때도 있는데 그래도 보통 집에서 먹어요. 時間がある時は新しい料理を作ってみたりもします。시간이 있으면 새로운 요리를 만들어 보기도 해요. いつもと違う料理が食べたい時は出前を頼みます。특별한 요리를 먹고 싶을 때는 배달을 시켜요. 私は普段そうやって食事を済ませます。저는 보통 그렇게 식사를 해결해요. どうでしたか？この動画が少しでも役に立ったな。またこういう動画が見たいなと思った方は、ぜひいいねボタンを押してください。ではまた次の動画でお会いしましょう。안녕。